เกิดอีหยังขึ้นกับภูผา เดินทางมาฮอดเวียงจันทน์ปุ๊บ ถูกเจ้าหน้าที่ตำรวจสกัด ถูกปรับไปได้ออกใบสั่งคักแน่ งานนี้จะแก้ไขแนวใดดีเนาะภูผาเอ้ย สบายดี FC แฟนคลับของภูผา หรือว่า FC แฟนคลับของท้าวมืด มาพบมาพ้อกันคลิปนี้ โอ้ เป็นเรื่องราวที่บ่อยากได้ยินอีกแล้ว บ่อยากได้ยินแล้วก็บ่อยากให้มันพบ บ่อยากให้มันเจอ แม้แต่กระทั่งโตข้อยก็เช่นเดียวกัน แม้แต่รถมอไซค์ข้อยมีเอกสารครบคักแน่ แต่ข้อยก็บ่อยากเจอ บ่อยากพบ บ่อยากพ้อ เวลาเห็นด่านเจ้าหน้าที่ตำรวจนี่ข้อยวกกลับ ทั้งๆที่เอกสารข้อยก็ครบ บ่อยากไปต่อหน้า บ่อยากไปต่อว่าเนาะ เพราะว่าเวลาเจอด่านปุ๊บนี่ เอกสารมี เอกสารบ่มี เจ้าไป เขาก็ต้องได้หยุดเจ้า แล้วก็กวด กวดแล้วมันก็ต้องมีการต่อปากต่อคำกัน ไปๆมาๆอยู่หั่นแหละ เฮาเป็นคนที่มันบ่มักยุ่งมักยาก เอกสารครบก็ซ่างหัวแมวดอก วกรถกลับอย่างเดียว แต่ว่าภูผานี่ใบขับขี่บ่มี บ่ถือใบทะเบียนรถอีกตื่ม แต่ว่าขี่รถมาจากล่องแจ้งมาฮอดเวียงจันทน์ได้ กล้าขี่เฉย สำหรับตัวข้อยนี่ คันเอกสารรถบ่ครบนี่ข้อยบ่ยอมเด้ แม้แต่สิออกจากเฮือนข้อยเข้าไปในเมืองนี่นะ 10 กว่ากิโลนี่ข้อยก็บ่ยอมไป คือข้อยบ่กล้าไป แต่ว่าภูผานี่ใจนี่สุดยอด ยอมรับว่าใจเด็ดใจคัก แล้วเหตุการณ์มันเป็นแนวใด มาฮอดเวียงจันทน์แล้วทุกคน จับได้มอไซค์ก็สิไปแล่นพาสปอร์ต เพราะว่าบัตรประชาชนแล้วเด้ สิไปแล่นพาสปอร์ต ไปแล้วจักฮอดหรือบ่ฮอดหม่องเฮ็ดพาสปอร์ตก็ได้ ตำรวจตั้งด่านอยู่พอดี เป่ากวดเป็นเรื่องปกติ เขาเจ้าเฮ็ดถูกต้องอยู่แล้ว มากวดเบิ่ง เขาเจ้าก็บ่ฮู้ได้บ่ว่าคนนี้คือภูผา คนที่ติดถ้ำ คือบ่อนุโลมให้ลาวแหน่ หรือว่าเขาเจ้าบ่จื่อหน้าจื่อตา หรือว่าหน้าตาลาวคือคนขี้ยาเกินไป ก็เลยบ่ได้สนใจ หรือว่าเพิ่นบ่ได้บอกบ่ว่าข้อยเป็นคนที่ติดถ้ำโด่งดังเมื่อก่อนนี่ อนุโลมให้แหน่ก็บ่ ออกใบสั่งให้มีสองข้อ บ่ถือทะเบียนรถ แล้วก็บ่มีใบขับขี่ ถูกออกใบสั่ง คันออกใบสั่งปุ๊บก็ได้เสียเวลาไปเอาอยู่ห้องการตำรวจเขาพุ้น รายละเอียดจะเป็นแนวใดให้ไปฟังจากปากภูผา ลาวสิจ่ม ลาวสิว่าแนวใด ทุกคนไปเบิ่งพร้อมๆกันเลย เลด ไป อันเมื่อเลย เขาขนมไม่ทุ่ง อัน ลาก ลากมันไม่ได้ บอก บอกยาตะกี้มันบอกว่าจำเป็น นี่นะ FC แฟนคลับ ก็เป็นตาอีดูสงสารภูผา แต่ว่าภูผา นับตั้งแต่หันหน้าเข้ามาสู่ฮ่มกาสาวพัสตร์นี่ ลาวโป่งเด้ มีหลายคำในไลฟ์สดนี่ เฮาฟังแล้วเฮารู้สึกอึ้งในความคิดของภูผา ลาวบอกว่านะ อันนี้มันเป็นเวรเป็นกรรม ยิ่งมันมาไวส่ำใด มันยิ่งจะออกจากชีวิตเฮาไปส่ำนั้น แม้กระทั่งโตข้อยนี่นะ ศึกษาศาสนาพุทธมาก่อน อาจจะบ่เคยบวช แต่ว่าข้อยก็เข้าวัดเข้าวามาก่อน ข้อยยังคิดบ่ได้แบบภูผา แต่ว่าภูผานี่ยอมรับสภาพ ยอมรับชะตากรรม มันสิหนักสิหน่วงให้มันกองกันมาเดี๋ยวนี้โลด มันฮีบมาไว กรรมของเฮามันก็สิหมดไปไว ลาวบอกว่ามันเป็นกรรมของเฮา โอ้โหย ซ่างเปรียบเทียบ ก็ถือว่าเป็นผู้หนึ่งได้ เห็นบ่ล่ะ คนที่จะบรรลุธรรมนี่บ่จำเป็นต้องนุ่งผ้าเหลืองเสมอไป บ่จำเป็นจะต้องได้บวชเสมอไป บางคนบวชหลายพรรษาแล้ว แนวคิดความอ่านยังสู้ภูผาตอนนี้บ่ได้ซ้ำ ท่านผู้ชมเอ้ย ก็ได้แต่ว่าเป็นกำลังใจให้ภูผาก็แล้วกันเด้อ คันว่าเห็นคลิปนี้ก็คอมเมนต์มาเด้อ ก็คือเจ้าเว้าแหละ เจ้าเว้าถูกต้อง เจ้าคิดถูกต้องแล้ว ยิ่งมันเจอปัญหาเนาะ ยิ่งถาโถมเข้ามาในอนาคตของพวกเฮา ยิ่งจะมีความสุขและก็สบายอกสบายใจหลายขึ้น ปัญหามันมาตอนนี้ บ่แม่นว่ามันสิมาตลอด มันมาตอนนี้ เดี๋ยวมันก็หมดไป แล้วกรรมของเฮาก็ค่อยจะหมดไป แล้วหลังจากนั้นความสุขมันจะมาทดแทนกงกรรมกงเกวียนของแต่ละคน มันมีบ่คือกัน บางคนก็เกิดมานี่สบายสบาย จนพ่อแม่จากไปแล้วก็จึงกรรมเริ่มเข้ามา ความยากลำบากเริ่มเข้ามา บางคนนี่เกิดมานี่ทุกข์ยากแสนเข็ญ บัดอนาคตร่ำรวยสนุกสบาย ก็มี ท่านผู้ชม ชีวิตของแต่ละคนมันบ่คือกันเด้อ เอ้า เรื่องของภูผาก็นำเสนอเพียงแต่ส่ำนี้ ผู้ใดอีดูสงสารก็ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญก็คอมเมนต์มาให้กำลังใจภูผาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี